ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ދުޢާގައި މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. އުކުޅަހުގެ ލޮބުވެތި ރައްޔިތުން، އުކުޅަސް ކައުންސިލް މެމްބަރުން، އަޅުގަނޑުމެން ތޮއްޑޫ ދާއިރާގެ އެމްޑީޕީގެ ދާއިރާ ރައީސް ޝިޔާން، އެމްޑީޕީގެ ލީޑަރޝިޕްގެ ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުވެސް ހަމަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިއަދު މިރަށަށް އައިމަ އުކުޅަހުގެ ލޮބުވެތި ރައްޔިތުން ތި ވިދާޅުވެދެއްވި ހޫނު މަރުޙަބާއަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ފަޔާވެސް އެ ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެމުން މިދަނީ މުޅި ގައުމު ރައީސް ޔާމީނާ ދެކޮޅަށް ނުކުންނަން ފަށާފަވާ މަންޒަރު. އެތައް ގޮތަކަށް ތާށިކޮށްގެން އަޅުގަނޑުމެންގެ މުޒާހަރާތަކަށް މީހުންނަށް ނުކުމެވުނަ ނުދޭން އެތައް މަސައްކަތްތަކެއްކޮށް، ވަޒީފާގެ ބިރު ދައްކާ، ޖަލުގެ ބިރު ދައްކާ، ފިސްތޯލަޔާ ބަޑީގެ ބިރު ދައްކާ، ބޮމުގެ ބިރު ދައްކާ، މި ހުރިހާ ބިރެއް ދައްކަމުން ދާއިރުވެސް، ރައީސް ޔާމީނާ ދެކޮޅަށް ނުކުންނަ މީހުން އެއްދުވަހުން އަނެއްދުވަހަށް ގިނަވަމުން ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާނީ، އެންމެ ފަހުން މިންޖުވާން ބޭއްވި ހަރަކާތަކީ ވެސް ހަމަ ވަރަށް ކާމިޔާބު ހަރަކާތަކެއް. މިއަދު އަޅުގަނޑުމެން މިރަށަށް އައިމަ މިރަށުގެ ބޭފުޅަކު އަޅުގަނޑާ ދިމާކޮށް ވިދާޅުވި، ތިމެންނަމެންނަށް 27 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ރައީސް ޔާމީނު ފާސްކުރެއްވި އިރުގަ، ތިމެންނަމެންނަށް ހަމަ ނެތޭ އެއްވެސް ކަމެއް. ނިކަން ވިސްނާލައްވާ، 27 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ފާސް ކުރިއިރުގަ، އުކުޅަހުގެ ރައްޔިތުންނަށް ކަމެއް ނެތިގެން، އުކުޅަހުގެ ރައްޔިތެއް ވަރަށް އަސަރާ އެއްކޮށް މި ވާހަކަ ދެއްކީމަ، އަޅުގަނޑަށް ވަރަށް އަސަރު ކުރި. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، މިއިން އެއްވެސް ކަމަކުން ރައީސް ޔާމީނަކަށް އަސަރެއް ނުކުރާކަން. އަސަރު ކުރާނަމަ، އުކުޅަހުގެ ރައްޔިތުންނަށްވެސް ލިބެންޖެހޭ މިންވަރު މިއަހަރުގެ ބަޖެޓުގަ އޮތީސް. އެކަމަކު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ބަޖެޓުގަ ކޮންމެ އެއްޗެއް އޮތަސް، އެއްވެސް ކަމެއް ވާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. މިދިޔަ އަހަރުވެސް އަޅުގަނޑުމެން 24 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ރައްޔިތުންގެ މަޖިލީހުން ޕީޕީއެމް މެމްބަރުން ވޯޓު ލައިގެން ފާސް ކުރި. ކޮން ކަމެއްތޯ ވީ؟ ވީ ކަމެއް އަޅުގަނޑުމެންނަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނުފެނޭ. ހަގީގަތަކީ މިހާރު މިއޮތީ އަނެއްކާވެސް ސަލާން ޖެހުމުގެ ސަގާފަތް އާލާވެފަ. ކޮންމެ ކަމެއްވެސް ކުރަން ޖެހެނީ ރައީސް ޔާމީން ފައިބުޑަށް ގޮސް ސަލާން ޖަހައިގެން، ނޫނީ މެޑަމް ފާތުންގެ ފައިބުޑަށް ގޮސް ސަލާން ޖަހައިގެން، ނޫނީ ޕީޕީއެމް މަޖިލިސް މެމްބަރެއްގެ ފައިބުޑަށް ގޮސް ސަލާން ޖަހައިގެން، ސަލާން ޖަހައިގެން ނޫން ގޮތަކަށް ރައްޔިތުންނަށް އެއްކަމެއްވެސް ނުވާ ގޮތަށް މިހާރު އަނެއްކާވެސް ނިޒާމް ބައްޓަންވެގެން މި ދަނީ. ތިބޭފުޅުން ނިކަން ބައްލަވާލައްވާ ތަފާތުކުރުމުގެ ކަންތައް ހުރި މިންވަރު. ފޮތް ލިސްޓަށް ވައުޗަރު ދޫކުރި އިރުގަ، މާލޭގެ ސްކޫލްތަކުގަ ރިޕޯޓު ދިން ދުވަހު ރިޕޯޓާ އެކީގަ ވައުޗަރުތައް ދޫކުރެވިގެން ދިޔަ. އެކަމު، އެހެން ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ އަނެއްކާވެސް ސަލާން ޖަހާފަ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ސިޓީއެއްގެ ސިފައިގަ ފުރަން އޮތް ފޯމެއް ދިންތަން. ތިމެންނަމެންގެ ދަރިފުޅަށް މި ވައުޗަރު ލިބޭގޮތް ހައްދަވާ ދެއްވާށޭ ކިޔާފަ. މިހާރު މި އަޅުގަނޑުމެން ހުރިހާ ކުދިންނަށްވެސް ފޮތްތަކާ އެއްޗެހި ސަރުކާރުން ދޭގޮތަށް ހަމަޖެހިފަ އޮންނަ އިރުގަ، މާލޭގަ ޖަހަން ނުޖެހޭ ސަލާމެއް ކީއްވެގެންތޯ ރަށްރަށުގެ ރައްޔިތުން ލައްވާ ޖަހުވަންވީ؟ މީ މައްސަލަޔަކީ. މި މައްސަލަ ރައީސް ޔާމީނު ވެރިކަމުގަ ހުންނަހާ ދުވަހަކު ރަނގަޅެއް ނުވާނެ. އެއީ، ރަށްރަށުގަ ރައްޔިތުން ދިރިއުޅެން ޖެހޭ ކަމަށް ގަބޫލުކުރާ ބޭފުޅެއް ނޫން، ރަށްރަށް ތަރައްގީ ކުރަން ޖެހޭ ކަމަކަށް ގަބޫލުކުރައްވާ ބޭފުޅެއް ނޫން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ، މެދުފަންތީގެ ވިޔަފާރިވެރިންނާ ކުދި ވިޔަފާރިވެރިން ނައްތާލާ، އަނެއްކާވެސް ދެންމެގެ ފަޔާވެސް އެ ވިދާޅުވިހެން، ވަކި ބަޔަކު އެކަނި ބާރުވެރިކުރުވަން މަސައްކަތްކުރާ މީހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ރައީސް ޔާމީން މި ފެންނަނީ. މިހާރު މި ކުރައްވާ ކަމަކީ، 1000 ރުފިޔާ ސިޓީއުރަޔަކަށް ލާފަ ދެމަފިރިންގެ ހެޔޮއެދުންތަކާ އެކީގައޭ ކިޔާފަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަނިވެރި މައިންނަށް ދޭ ސިޓީއުރައެއް. މި ސިޓީ އުރާގެ މައްސަލަ މިހާރު ވަނީ ވަރަށް ބޮޑުވެފަ. ވަރަށް ގިނަ މައްސަލަތައް އެބަހުރި. ފުރަތަމަ ކަމަކަށް މި ކޮންތާކުން ދޭ ފައިސާއެއްތޯ؟ މި އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭ ސުވާލެއް. ރައީސް ޔާމީނާ ރައީސް ޔާމީންގެ އަނބިކަނބަލުން ދޭ ފައިސާއެކޭ ބުނާއިރުގަ، މި ފައިސާ މި ދެނީ ރައީސް ޔާމީންގެ މުސާރައިންތޯ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. މުސާރަ ނޫން ކަމަށް ވަންޏާ ދެން ކޮން ހެޔޮއެދުންތަކެއްތޯ؟ އެ އަޅުގަނޑުމެންގެ ފައިސާ، ދައުލަތުގެ ފައިސާ ކަމަށް ވަންޏާ. އަޅުގަނޑުމެން ގާނޫނުތަކުން އެކަނިވެރި މައިންނަށާ، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށާ، 65 އަހަރުގެ މަތީ މީހުންނަށާ، އިޖްތިމާއީ ރައްކާތެރިކަން ގާނޫނުތަކުން ހޯދާ ދީފަ ވާއިރުގަ ހެޔޮއެދުންތަކާއެކު ކޮންމެހެން އެއްޗިހި ބަހާކަށް ނުޖެހޭނެ. މީ ޕީޕީއެމްއަށް ސޮއިކުރީމަ ލިބޭ ހެޔޮއެދުންތައް. މި ހެޔޮއެދުންތަކެއް ބޭނުންވެގެނެއް ނޫން މިހާރު ދިވެހި ރައްޔިތުން މިއުޅެނީ. އެންމެ ފަހުން ނޫސް މަޖައްލާޔަކުން ސްޕޯކްސްޕާސަންއާ މި ކޮންތާކުން ދޭ ފައިސާއެއްތޯ ސުވާލު ކުރީމަ، ސްޕޯކްސްޕާސަން މުއާޒު މި ވިދާޅުވަނީ، މީ ހެޔޮ ނިޔަތުގަ ހެޔޮއެދޭ ފަރާތްތަކުން ރައީސްގެ ދެކަނބަލުން ކުރައްވާ އިޖުތިމާއީ މަސައްކަތްތަކަށް ދެއްވާ ފައިސާއޭ. ކޮންތާކު ކުރަން އިޖުތިމާއީ މަސައްކަތެއްތޯ؟ އަޅުގަނޑުމެން ނުދެނަހުރި މި ދެމީހުން މާ ބޮޑު އިޖުތިމާއީ މަސައްކަތްތަކެއް ކުރާ ކަމެއް. ދެން އިޖުތިމާއީ މަސައްކަތް ކުރަން ހެޔޮއެދިގެން ރައީސް ޔާމީނަށް ފައިސާ ދެނީ ކާކުތޯ؟ ހެޔޮއެދޭ މީހެއް ހުރި ކަމެއް އަޅުގަނޑުމެން ނުދެނަހުރި. އެންމެ ކުޑަމިނުން ތުއްތޮންބެ ވެސް ހެޔޮނޭދޭކަން އަޅުގަނޑުމެން އެބަ އެނގޭ ކުރާ ހުރިހާ ކަމަކު. އެމަ ހެޔޮއެދޭ ފަރާތެއް ހުރީކީ ނޫން، އިޖުތިމާއީ މަސައްކަތެއް ކުރަނީކީއެއް ނޫން. އެކަމަކު ކޮންމެސް ތާކުން ފައިސާ ނަގައިގެން ރައްޔިތުން އަޅުވެތި ކުރަން ވެގެން ކުރީގަ 2000 ރުފިޔާ ދީދީ އޮތް ތަނެއްގަ 1000 ރުފިޔާ މިހާރު މި ދެނީ ހެޔޮއެދުންތަކާ އެކީގަޔޯ ކިޔާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނަވައިގެން ހެޔޮއެދޭ ފަރާތްތަކުން ފައިސާ ދިނީމަ ގަބޫލު ކުރަން ވެއްޖެއްޔާ، ދިވެހިރާއްޖޭގަ ކޮރަޕްޝަން މާނަކުރާ ގޮތް އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހިއްޖެ. ކޮރަޕްޝަނޭ ދެން ކިޔާނީ ކޯޗަކަށްތޯ؟ މިވަރުވީމަ މި ކޮރަޕްޝަނަށް ނުވާ ކަމަށް ވަންޏާ. ރައީސުލްޖުމްހޫރިއްޔާއަށް ފައިސާގެ އެހީ މީހުން ދިނީމަ އެ ނަގާފަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުން ބަޔަކަށް ޕާޓީއަށް ސޮއިކުރީމަ ހަދިޔާގެ ގޮތުގަ ބަހަން ފައިސާ މި ނަގަނީ. މީ ކޮރަޕްޝަނަކީ، މީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ބަލަން ޖެހޭ ކަންތައްތައް. މީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ ހައްގުގަ މުސާރަ ނަގައިގެން ތިބޭ ކޮމިޝަންތަކުން އެއްގޮތަކަށް ވެސް ކުރަން ދޫކޮށްލައިގެން ހުންނަ ވަރުގެ ކަންތައްތަކެއް ނޫން. ދެން ދައުލަތުން އެބަ ހުރޭ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނާނެ ގެއެއް ހަމަޖައްސާފަ. މުލިއާގެ ވެސް އެހެރި، ތީމުގެ ވެސް އެހެރި. އެކަމަކު، މިމަނިކުފާނު ގޮސް އިންނަވަން ޖެހެނީ އަމިއްލަ ގޭގަ. އިންނަވައިގެން ދައުލަތުގެ ހަޒާނާއިން ކޮންމެ އަހަރަކު އަމިއްލަ ގެޔަށް ހަރަދު ކުރަމުން މި ގެންދަނީ. އެވަރުން ނުފުދިގެން މިހާރު ވަށައިގެން ހުރި މަގުތަކާ، ޕާކުތަކާ ކުޑަކޮށް، މަގު ބޮޑުކޮށް، ކަންކަން ކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކޯޓުތަކުން މިހާރު ވެސް އިންޖީނުގެ ބިއްދޮށުގައި މަގު ބޮޑުކޮށްގެން ނުވާނޭ ބުނެފަ އޮއްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ވަދެ ނުކުންނަން ފަސޭހަޔަކަށޯ މި މަގު ބޮޑު ކުރަނީ ކިޔާފަ މަގު ބޮޑުކުރާތަން މި ފެންނަނީ. އިރުކޮޅަކުން އަޅުގަނޑުމެންނަށް ދެން ފެންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ އުޅޭ ގެ ކުޑަވެގެން ގެ ބޮޑުކުރަން ވެގެން ވަށައިގެން ތިބި މީހުން އުޅޭ ގޭގެއިން ނެރޭ މަންޒަރު. ކާކުތޯ ބުނީ އިންޖީނުގެ ފަހަތަށް ވަދެ އޮންނަ ހަރެއް؟ ނުބުނޭ އެކަކު ވެސް. އަޅުގަނޑުމެން މިހުންނަނީ ދައުލަތުން ގެދޮރު ދީފަ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަ ކޮންމެ މީހަކު އެމީހަކު ބޭނުންވާ ހޮރަކަށް ވަދެ އޮންނާކަށް ނޫން ރައީސް ކަމަށް އަންނަނީކީއެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް މިގައުމުގަ އާ ކަމެއްގެ ގޮތުގަ އެންމެ ފުރަތަމައިނުން ވެސް ރައީސް ކަމަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ޔާމީން އަބްދުލް ގައްޔޫމް ކުރެއްވި ކަމަކީ ގާނޫނު ބަދަލުކޮށްގެން އަމިއްލަ ގެޔަށް ދައުލަތުން ހަރަދުކޮށްގެން އުޅެވޭނެ ގޮތް ހެދުން. ދެން ލިފްޓް ހަރުކުރުން އޮވޭ ކޮންމެ އަހަރެއްގެ ބަޖެޓުގަ ވެސް. ބަދަލު ކުރަން ޖެހޭ އެއްޗެއް ކަންނޭނގެ ކޮންމެ އަހަރަކު މި ލިފްޓު ވެސް މި. ދެން މިއަދު އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން މިދިޔައީ ރައީސް ޔާމީންގެ އަމިއްލަ ދަރިކަލުން ހުންނަވަން ދިވެހި ސަރުކާރުގެ ގެއެއް ދެ އެޕާޓްމަންޓް ކުއްޔަށް ދެއްވި ވާހަކަ. މާލޭގަ މިހާރަކު ދެ ކޮޓަރީގެ އެޕާޓްމަންޓެއް 12,000 ރުފިޔާއަކަށް ކުއްޔަކަށް ނުލިބޭނެ. އެހެންނަމަވެސް 12,000 ރުފިޔާއަށް ކުއްޔަށް ދީފަ އޮވެމެ، އޭގެ އިތުރުން އެތަނަށް ފައިސާ ނުދައްކާ ޖޫރިމަނާ އެރީމަ، އަޅުގަނޑުމެންނަށް އަޑު މި އިވުނީ ފިނޭންސް މިނިސްޓަރު މީރާއަށް ސިޓީއެއް ފޮނުވި ވާހަކަ. ތި އެޕާޓްމަންޓަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދަރިކަލުން އުޅުއްވާ ތަނެކޭ ކުއްޔަށް ނަންގަވައިގެން، އެހެންވީމަ ޖޫރިމަނާ މާފުކޮށްދޭހެރޭ. މިއަޅެ ފައިސާ ނުލިބޭ ބަޔަކީތަ؟ އަޅުގަނޑުމެންނަށް 24 ގަޑިއިރު މި އިވެނީ ދެ ޖީބު ފުރެންދެން އެކި ތަންތަނުން ކޮރަޕްޝަނުންނާ އެގޮތް މިގޮތުން ދެ ލާރި ލިބޭ ވާހަކަ. އަނެއްކާ ހަދިޔާ ދެނީ މީހުން އެވަރަށް. އެކަމަކުވެސް ދައުލަތަށް ދައްކަން ޖެހޭ ފައިސާކޮޅު ނުދައްކާން ވެގެން ލަދެއް ނުގަނެބާވޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މިކަހަލަ ސިޓީތައް ފޮނުވައިގެން މި މާފު ކުރަން އަންގާއިރުގަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، މިއަދު އަޅުގަނޑުމެންނަށް މި އަޑުއިވިގެން މި ދިޔައީ އިކުއެޑޯގަ މިހާރު ހުންނެވި ރައީސްގެ ދެ ޓާމް ހަމަވީމަ، އިތުރު އެއް ޓާމް ބޭނުންވެގެން އަނެއްކާވެސް ގާނޫނު އަސާސީ ބަދަލުކުރި ވާހަކަ. ދެން ދިވެހިރާއްޖޭން ފެނިގެން ދާނީ ރައީސް ޔާމީނުގެ ދެވަނަ ދައުރަކަށް ވޯޓު ނުލާ ކުރެވޭނެ ގޮތް ހެދުމަށްޓަކާ މިރާއްޖޭގެ ގާނޫނު އަސާސީ ނޫނިއްޔާމު ރިޔާސީ އިންތިހާބާ ބެހޭ ގާނޫނު ބަދަލު ކުރެވިގެން ދާ މަންޒަރު. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ ވަރަށް ސާފުކޮށް ވޯޓަކުންނެއް ރައީސް ޔާމީނެއް ކާމިޔާބެއް ނުކުރާނެކަން. ވޯޓަކުން މިވަގުތު ކާމިޔާބު ކުރާން އޮތީ ހަމަ އެންމެ ޕާޓީއެއް، އެއީ އެމްޑީޕީ. އެހެންވީމަ، ވޯޓަކަށް ދާކަށް ނުކެރޭނެ. ވޯޓަކަށް ދާން ބޭނުންވާނަމަކާ ރައްޔިތުންގެ މައްޗަށް މިހާ އަނިޔާވެރިވެގެންނެއް ނޫޅޭނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ފަހު ވާހަކަޔަކަށް ރައީސް ނަޝީދު އެ އޮންނެވި ޖަލުގަ. ރައީސް ނަޝީދަކީ އަޅުގަނޑުމެންނަށް ބޭނުން ގޮތަކަށް ބަސް ބުނުމުގެ މިނިވަންކަން ހޯދާދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އަޅުގަނޑުމެންގެ ރާއްޖެ ޑިމޮކްރަސީ ގެނެސްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އެ ހުރިހާ ކަމެއް އެގޮތަށް އެ މަސައްކަތް ކުރައްވާ އެކަމުގަ ދެމިހުންނެވީތީވެ މިއަދު އެ ހުންނެވީ ޖަލަށް ލާފަ. މިއަދު އެ މަސައްކަތާގެން ކުރިއަށް ދާން ތިބި ބަޔަކީ އަޅުގަނޑުމެން. މިއަދު އެ މަސައްކަތާގެން ކުރިއަށް ދާން ތިބި ބަޔަކީ އިސްނަގާގެން އެމްޑީޕީގެ މެމްބަރުން. އެމްޑީޕީގެ މެމްބަރުން ދަނީ އެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ކުރަމުން. އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނަކީ ވެސް ޑިމޮކްރަސީއަށް ލޯބިކުރާ، ޑިމޮކްރަސީގެ މި މަސައްކަތުގަ ވަރަށް ބުރަކޮށް، ވަރަށް ގިނަ ގުރުބާންތަކެއް ވެގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުންތަކެއް. އެހެންވީމަ މި ފުރުސަތުގައި ހުރިހާ އެމްޑީޕީގެ މެމްބަރުންނަށާ އެމްޑީޕީގެ ސަޕޯޓަރުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ރައީސް ނަޝީދަށް ދޭން ބޭނުންވާ ޔަގީން ކަމަކީ، އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މަނިކުފާނު ތި ފެއްޓެވި މަސައްކަތުގަ މި ރާއްޖޭގަ ޑިމޮކްރަސީ ފައްކާވެ، މި ރާއްޖެއަކީ ޚުދުމުޚްތާރު ވެރިކަމަކުން މިނިވަންވެފަ އޮތް ގައުމަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ވެސް ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަމޭ. މަނިކުފާނުގެ ހިތްވަރަށް ސާބަހޭ. އަދި ހަމަ އެއާ އެކީގަ އެމްޑީޕީގެ ހުރިހާ މެމްބަރުން ވެސް ތި ކުރައްވަމުން ގެންދާ ބުރަ މަސައްކަތަށް އައްސަރިބަހާ ސާބަހޭ.